안녕하세요. 아리조나 아줌마입니다. 오늘은 시동이 안 걸리는 이유에 대해서 잠깐 얘기를 하겠습니다. 그래서 저희가 파트를 바꾸는데요. 자, 이 안에 타이어 옆으로 보면 이렇게 안에 보면 저런 그가 있어요. 그래서 이거를 거의 200불? 200달러? 아저씨? 예. 사갖고 이렇게 파트를 바꾸는데요. 무겁네요. 바꾸는데 이거를 전문가가 아니면 하기 힘들죠, 당연히. 근데 이거를 하시려는 게 아니라 왜 그런지는 아시고 혹시라도 차에 가서 저기 딜러나 이런 데 고치시더라도 아시고 하는 거하고 모르는 거 다르거든요. 그래서 이걸 올려봅니다. 일단 우리 차는 굉장히 오래된 차고요. 이 차를 거의 이 분께서 오랫동안 사용했는데 우리가 고치고 있습니다. 그런데 이제 그 고치는 부분까지는 다 해드릴 수는 없고요. 간단하니 이렇게 파트를 어떻게 하는지 그런 부분만 아시면 될 것 같고요. 이제 여기서 이제 나사를 풀어놔 봅니다. 그러니까 하여튼 이 차 같은 경우도 이게 시동이 안 걸려서 이유가 여러 가지가 있는데 이 이유 중에 하나가 시동이 안 걸려요. 그래서 찾아낸 결과 저런 게 고장이 나면은 안 된다고 합니다. 그러니까 차를 고치시더라도 파트 비용이나 이런 거 얼마나 드나 그런 걸 아시고 혹시라도 그런 문제가 있나를 아시고 대처하시라고 이런 걸 올려봅니다. 저 역시도 오래된 차를 옛날에는 갖고 있었거든요. 그래서 굉장히 힘들었어요. 저는 모르니까. 근데 이제 우리 집 아저씨는 차에 대해서 너무 잘 알기 때문에 혹시라도 고생하시는 분들 이런 부분이 있어서 이 파트는 지금 현재 200불이고요. 혹시라도 딜러나 다른 데 고치실 때 그걸 감안하셔서 저기 고치시면 도움이 될 것 같습니다. 네. 모두들 행복하시고 저기 건강하시길 바랍니다. 바이.